อมมากๆ เลย ตัวนี้หอมมากๆ เลยจ้ะ ที่จริงก็มีผักหลายอย่างอยู่ มีบวบ ผักหลอกฝรั่ง แต่ว่าบ่ใส่ บ่ซั้นมันจะติด ต้องใส่จังซี้ แซ่บๆ แซ่บๆ จะสิทำแกงอ่อม แกงคั่วไก่เด้อจ้ะท่านผู้ชม มีเครื่องสมุนไพรนี่ล่ะ ขิง ข่า ตะไคร้เนาะ หัวหอม กระเทียม ขมิ้น ไก่สับไว้แล้ว บัดนี้หมากพริก หมากพริกแช่น้ำไว้ เพราะว่าสิปั่นเด้อจ้ะท่านผู้ชม ก็สิเอาเครื่องอิหยังทุกอย่างนี่ลงมาใส่กันเลย เพราะว่าสิเทใส่เครื่องปั่นนำกัน ขี้คร้านตำหั้นแหม ถ้าตำมันก็จะหอมเนาะ แกงคั่วไก่ท่านผู้ชม เครื่องที่เฮาตำไว้แล้วเนาะ มันคือคล้ายๆ อ่อมนั่นล่ะจ้ะ แต่ว่าเพียงแต่ว่าเฮาสิเฮ็ดเป็นคั่ว น้ำปลาร้า ผงรสดี ชูรส ไก่ มีไก่ มีเครื่องในไก่ด้วยจ้ะ เครื่องปั่นก็มีใบมะกรูดนำจ้ะ คั่วใส่เกลือแบบนี้ แต่ว่าเฮาสิคั่วให้น้ำมันเคี่ยวลงก่อนอีกก่อนเนาะจ้ะ เอาคั่วไป ให้น้ำมันลดลงก่อนอีกก่อนจ้ะ ปิดฝาไว้ เสร็จแล้วเราก็ผักลงไป ผักที่ล้าง มีต้นหอม มีหัวหอม มีใบกะเพราด้วยจ้ะ ใส่เห็ดลงไปจ้ะ คั่ว ใส่เห็ด ใส่อัน เห็ดมันเหลืออันแหม ก็เลยจักสิเฮ็ดอิหยังกิน ก็เลยเอามาใส่จังซี้จ้ะ คั่ว เป็นแกงอ่อม แกงหยังนั่นล่ะ